파리고추는 이래 통째로 넣나? 씹으면 기름 넣어. 새콤한 느낌 나네. 고기가 때문에 끝을 좀 익어요. 익고 물렀나? 좀 끝부분이라고 좀 익혀봐. 근데 이래서 못 말하는데 이해 안 되죠? 진짜가 이럴 수 없는 거 아닙니까? 백석은 간장 좀 넣고 마늘 지금 넣을게. 빨리 다쳐. 아니 칼을 항상 사람 바깥쪽으로 하거든. 칼날을. 사람들 근데 엄마는 생수병 작은 게 낫나? 우리 작은 거는 뭐, 물 얼마 되나? 그건 휴대용인데. 집에서 쓰는 거는 작은 거는. 휴대용으로 여러 개가 낫나? 휴대할 때 쓰는 거, 집에서 쓰는 거는 그거 하면 안 되지. 듣기 편하다. 이거. 아, 뜯기 편해도 양이 작아서 뭐, 내 뜯다고 볼다 보겠다. 그런 스타일이래. 물을 좀 넣어야 익지. 파리고추는 좀 사각사각하게 먹는 거 같아. 푹 안 익고. 근데 찜은 푹 찌잖아. 너무 푹 찌면 어렵고. 졸이면 짜지거든. 간장 더 안 넣어도 되겠다. 간장 색깔이 지금이 충분하고 이렇게 넣어. 근데 내가 이거 잘 먹나 모르겠네. 뭐, 이거 안 먹으면 되지. 대충 몇 건지. 안 먹을 거지? 내가 무슨, 나는 간장 먹는 고추 이건, 나는 이거 간장 먹는 그래, 고추는